นิกชนท่านผู้ฟังตังหลายทุกท่านทุกคน ก็มาปบปะกั๋นอีกนะ ในรายการปกิณกะแห่งธรรมะ ณ ตางสถานีวิทยุแห่งนี้ และในวันเวลาเดียวกั๋นนี้ 30 นาทีโดยประมาณ เฮาจะมีก๋านไหว้พระสวดมนต์ เพื่อเป๋นมังคละเป๋นมงคลต่อชีวิต และถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา เมตตาธรรมญาติโยมตั้งอกตั้งใจ๋เน่อ ไหว้พระสวดมนต์พร้อมๆ กั๋นไป อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโตโลกะวิทู อนุตตะโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปะปะคะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปะปะคะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคา สัตตะเทสะเย เตจะตัง อะภินัน เอเตนะ สัจจะโพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สัมมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิเต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะเทสะเย เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิเต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ปิปปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิเต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต แม้จะต้องรอเวลา แต่ถ้ามีความมุ่งมั่นแล้ว ก็จะประสบความสำเร็จได้ กรมอุตุได้ประกาศบอกว่า ถึงจะเริ่มหนาวมา แต่ก็ฟ้าฝนก็ยังมีอยู่ ฉะนั้นก็ต้องหื้อระมัดระวังไว้ อันจะตกเมื่อใดเฮาก็บ่สามารถกำหนดได้ ฟังอุตุเปิ้นบอก แต่นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงเวลาบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตองใก้เคียง หมอกสักตี 2 ตี 3 นี่ลงมาหน้อยฝน อ่อยลงมา แต่ลมก็บ่แรง ตี้อื่นคงจะมี บ่มี บ่ฮู้เน่อ ตั้งแต่วามาจ๋นเถิงปัจจุบันนี้ ตะวาฉันเจ๊าแล้ว คือกิ๋นข้าวงาย ก็อยู่วัด แล้วก็จ๋นว่าฉันเพล ก็ออกจากวัดไป ไปตี้ไหน ไปงานประชุมเพลิงศพของตุ๊เจ้าแป๊ะ วัดปันเต้า หนองควายหางดง วัดปันเต้านี่มาเถิงตางแยกสะมึง ล่องใต้มาก็เลี้ยวขวา ขึ้นเหนือก็เลี้ยวซ้าย เลยวัดต้นเกวนไปหน้อยเดียวก็เถิงวัดปันเต้า โอ้ ไปเถิงหั้น คนอดอด คนนักหนาปาป้าน ตึงคนหนุ่มคนก๋ำ คนเฒ่าคนแก่ ตึงแม่ญิงป้อจาย ว่า เออ ศพตุ๊แป๊ะนี่คนนัก เข้าไปในวัดก็คนเยอะ ปากั๋นนั่งเก้าอี้เต็มหมด ตี้เตียวก็เตียว ตี้เดินก็เดิน ตี้นั่งก็นั่งเนาะ ตี้ว่าคนนักคนหลายนี่ก็มองได้อีกอย่างนึ่ง ว่าคนตี้ต๋ายนั้นน่ะ เมื่อมีชีวิต เป๋นคนดีก็ว่าคนฮ้าย มีคุณค่าต่อจาวบ้านก็เป๋นตี้เปิ้งตี้อิงก็ต่อปี้น้องจาวบ้าน ก็มาดูย้อนหลังไปว่า เออ ตุ๊แป๊ะเนี่ย เถิงจะเป๋นตุ๊เจ้าได้ 20 วรรษา เป๋นตุ๊หลวงได้ 10 กว่าวรรษานี่ก็ได้นำศรัทธาพัฒนากึ๊ดสร้างห้างแป๋ง แป๋งโบสถ์ แป๋งศาลา แป๋งพระธาตุเจดีย์ เถิงจะอยู่ตวยกั๋นบ่มากต๋น มีอัธยาศัยใจ๋คออู้จ๋ากับปี้น้องจาวบ้าน บ่ด่างพร้อย เวลาต๋าย ตั้งแต่วันเริ่มจ๋นเถิงวันเผา คนนัก ญาติโยม คนนัก เหมือนกับครูบาอาจ๋ารย์ต๋นเฒ่าต๋นแก่ พระตุ๊แป๊ะนี่อายุแค่ได้ 41 ปี๋ เดิมทีเป๋นคนบ้านสันผักหวาน บวชเป๋นเณรแล้วก็สึก เพราะว่าเก๋ณฑ์ทหารโดน เป๋นทหารออกมาก็เข้าไปบวชเป๋นตุ๊เจ้าตี้วัดอุโมงค์โป่งน้อย แล้วก็ย้ายมาอยู่ตี้วัดปันเต้า ฉะนั้นญาติโยมเมื่อเถิงเวลาก็ไหว้พระรับศีลปู๋จา ก็กล่าวโอกาสเวนตาน ก็ถวายวัตถุปัจจัยไทยทานแก่พระสงฆ์องค์เจ้า อาตมาก็กล่าวธรรมะสังเวช หื้อข้อคิด ดีใจ๋เนี่ย บ่ว่ากลางคืน ว่ากลางวัน คนนั่งฟังกั๋นเงียบ ว่าในศาลา ตี้ในเต็นท์ นอกเต็นท์ คนปากั๋นตั้งใจ๋ฟังธรรมะ ตี้อาตมาภาพหื้อไป จะด้วยความเกรงใจ๋กา ด้วยตั้งใจ๋แต๊จริงกา อันนี้ก็บ่ฮู้ ต๋อนนั้นก็หื้อปอน อายุ วัณโณ สุขัง พลัง ก็นั้นก็ยกย่างย้ายออกไปนอกวัด เพราะเปิ้นตั้งเมรุชั่วคราวตี้นอกวัด หันภาพตุ๊เจ้าก็นักนะ ตุ๊เจ้า เรียกว่าในต๋ำบลนั้น หนองควายเขต 1 2 มาหมด ตุ๊เจ้าก็หลาย เณรก็เยอะ ศรัทธาก็มาก ไปนอกก็มีต้านนายอำเภอหางดงเป๋นประธาน เถิงเวลาแล้วก็วางผ้าไตรบังสุกุล ผ้าบังสุกุล จ๋นเถิงไตรปิฎมหาบังสุกุล ผู้จัดผู้ทำก็เป๋นระเบียบเรียบร้อยในด้านศาสนพิธี บ่ยืดยาด บ่จ๊า และไม่เร็วจนเกินไป ก็เสร็จพิธีก็เกือบ 4 โมงเย็น อาตมาภาพก็รีบกลับมาวัดนะ มาเถิงวัดก็เกือบจะ 5 โมงเย็นเหมือนกั๋น ฉะนั้นญาติโยมเป๋นอันว่า ตะวานี้นับตั้งแต่เจ๊าจ๋นเถิงปัจจุบัน ค่ำคืนหนองตองก็ไม่ได้ไปไหน อยู่วัดจ๋นเถิงบัดนี้ ต้านตังหลาย ต้องขออนุโมทนาขอบใจ๋เน่อ ต่อป้อแม่ปี้น้องศรัทธาวัดกิ่วแลหลวง อันนั้นก็งานศพตุ๊เจ้า บื้นปะกั๋นเน่อ บื้นปะกั๋น ตี้วัดกิ่วแลหลวงนะ บื้นปะกั๋น ตุ๊เจ้าต๋นนี้จะไปเตสน์เตสนา งานทุกงาน งานทุกอย่าง ป้อออกแม่ออก วันเวลาผ่านไป แม้แต่เฮาจะรอเวลา งานอะหยังก็ต๋าม บ่ว่าฮักษาศีล กิ๋นตาน เจริญเมตตาภาวนา ก๋านงานของเฮาถ้ามีความมุ่งมั่น ตั้งใจ๋อยู่แล้ว มันก็จักสำเร็จผลได้ บ่เหลือความสามารถของเฮาไปได้ ในอดีตชาติ องค์สมเด็จพระสัมมาสัมพุทธเจ้า ชาติตี้เกิดเป๋นเตมิยะ เนกขัมมะบารมีธรรม ถือก๋านบวช พระเตมิยะนี่ญาติโยมจะอู้ได้ย่อเนาะ เป๋นโอรสหรือเป๋นลูกของพระเจ้ากาสิกราช แม่จื้อว่านางจันเทวี ปุ้น เปิ้นอยู่เมืองปาราณสีปุ้นเน่อ พระเจ้ากาสิกราช อุ้มเอาเตมิยะออกไป เวลาออกราชก๋านอยู่บ่อยๆ ก็เอาลูกนี่ไปตวย มีวันนึ่งญาติโยมได้หันพระราชบิดา คือเจ้าเตมิยะได้หันเนาะ สั่งลงอาญา คนตี้กระทำผิด โดยวิธีก๋านทรมานทรกรรม หื้อเจ็บหื้อปวด เตมิยะฮู้สึกสลดสังเวชใจ๋อย่างยิ่ง โอ้ นึกเถิงความหลังแหละโยม ครั้งตี้ตั๋วต๋นเกยเป๋นกษัตริย์เมื่อจาติปางก่อน ได้สั่งลงอาญาแก่ผู้กระทำผิด เมื่อพระองค์ต๋าย ก็ได้ไปรับตุ๊กขเวทนาในหม้อนรกเถิง 84,000 ปี๋ ปะโถ จึงฮู้สึกมีความหวาดกลัวว่า เมื่อตั๋วเองใหญ่ขึ้นจะต้องครองแผ่นดิน แล้วก็ต้อง ทำก๋านสั่งลงอาญาต่อคนตี้กระทำผิด ผู้ได้รับความตุ๊กข์ความทรมาน โอ้ ญาติโยมพระเตมียะกึ๊ดว่าจะทำอย่างใดดี จะต้องป๊นจากก๋านเป๋นกษัตริย์หื้อได้ เทพธิดาผู้เกยเป๋นพระมารดาของพระเตมียะในจาติก่อน ก็ได้แนะนำหื้อเตมียะนั้นน่ะกระซิบมาว่า บ่ยากลูก จงทำร่างก๋ายหื้อเป๋นง่อย เจ้าจงทำหื้อหูหนวก ตังตี้บ่หนวก ทำเป๋นใบ้เน่อ จะไปอู้ไปจ๋า พระเตมียะได้ปฏิบัติ ดังกำตี้พระมารดาในอดีตของพระเตมียะได้บอกได้กล่าว ก็จึงได้ป๊นเป๋นกษัตริย์ นับตั้งแต่นั้นมาเตมียะก็เริ่มปฏิบัติต๋ามกำแนะนำ บ่อู้ดักจึกงึก เปิ้นอู้มาก็ทำเหมือนได้ยิน บ่ขยับเขยื้อนร่างก๋าย บ่ต้วงบ่ติง ป้อก็ทดสอบกับพระเตมียะด้วยวิธีก๋านต่างๆ เปื้อจะหื้อหายจากอาก๋านดังตี้อู้ ใจ๊เวลา และใจ๊วิธีก๋านทรมานแหละ เอาออม ทำหลายอย่างต่างๆ นานา แต่ว่าบ่ได้ผลโหย จ๋นป้อหมดความพยายาม เอานอนบนก๋องไฟก็ได้ บนแคร่น่ะ เอาอสรพิษมาป่อยใส่ก็บ่กั๋ว ขนาดว่าน้ำอ้อยเข้าต๋า มดมากัดก็บ่บ่นบ่อู้ เมื่อมันใหญ่ขึ้นมาเนี่ย ก็คงจะเป๋นอย่างเอี้ย ป้อเปิ้นกึ๊ดนะ คนหลวงก็ทำนายว่าพระองค์เป๋นกาลกิณีแก่บ้านแก่เมือง เอาละ พระเจ้ากาสิกราช อันเป๋นป้อก็สั่งหื้อนายสุนันทสารถี เอาเตมียะเนี่ยไปใส่รถ ไป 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 เอาไปนั่งบนรถ เอาไปฝังตี้นอกบ้านนอกเมืองปู้นเน่อ จัดก๋านเลย มันถ้ากั๋ว มันต้องบ่อู้บ่จ๋า ฝ่ายแม่คือนางจันเตวีก็กราบทูลขอกับพระราชาพระโอรสตึง โดยกำตี้อยากจะหื้อเตมียะอยู่สัก 7 วัน ระหว่างนั้นเขาก็จัดนางรำกาหยังกา นักร้องกา จ๋นแม่ก็มีความเศร้าโศกเสียใจ๋ ก็จ๋นว่าเตมียะเกือบจะอ่อนใจ๋แล้วนะ แต่ก็ด้วยมีสติ ตั้งสติตั้งมั่น ไหนๆ ก็ไหนๆ แล้วลอ ก็ตึงปาก ตึงบ่ต้วง ตึงบ่ติง เขามีความพยายามมาตึง 16 ปี๋แล้ว พระเตมียะเปิ้นปฏิบัติมาอย่างอั้น จะหื้อมันสูญเปล่าไปก็เสียเวล่ำเสียเวลา นายสุนันท์สารถีนั้น เมื่อเอาพระเตมียะไว้บนรถ ออกจากประตู๋เมืองไปก็หยุดรถลง แล้วก็ขุดหลุม ขณะนั้นญาติโยมเตมียะคิดว่าพระองค์บ่ได้เคลื่อนไหวร่างก๋ายมาเป๋นเวลา 16 ปี๋ ก็จึงอยากจะทดลองก๋านเคลื่อนไหว ลุกขึ้นแล้วก็ยกรถม้านั่นน่ะ เตมียะก็ทำได้นะ เหมือนดังตี้คิด นายสารถีหันอย่างอั้นก็จึงกราบทูลถามพระเตมิยะเถิงสาเหตุ ว่าทำไมแซงกระทำเป๋นใบ้ เป๋นหูหนวก เป๋นง่อย นายสารถีได้ฮู้ความต่างๆ จากเตมิยะตอบ ก็จึงได้ขอทูลเชิญหื้อเสด็จกลับบ้านกลับเมือง แต่พระเตมิยะยืนยันด้วยความประสงค์ตี้จะออกบวช แล้วก็ได้แสดงธรรมแก่นายสารถี จนเกิดความเลื่อมใสและได้บวชติดต๋ามพระเตมิยะ แต่ก่อนจะออกบวชนั้น นายสุนันทสารถีได้กลับไปกราบทูลเรื่องราวต่างๆ ตึงหมด หื้อแก่พระเจ้ากาสิกราช กับพระนางจันเตวี ป้อแม่ฮู้ข่าวอย่างอี้ ญาติฮู้ข่าว ปากั๋นออกตวยบวชหมดอะ ญาติโยม นะ ทยอยออกไปบวชหมด อันนี้เปิ้นถึงว่า แม้จะรอเวลา แต่ถ้าว่ามีความมุ่งมั่น มันก็จะสำเร็จต๋ามความประสงค์ได้ จีวิตคนเฮาก็ต๋าม ญาติโยม ทำไปเต๊อะ ทำไปเต๊อะ ทำไปเตื้อน้อย เตื้อน้อย บุญกุศลนั้นน่ะ น้อย น้อย น้อยปอน้อย มันก็เป๋นนัก ความดีนั้นบ่มีขาย อยากได้ก็ทำเอาคนเดียวเน่อ ป้อออกแม่ออก อันนี้ตุ๊เจ้าก็ขอฝากไว้กับญาติกับโยม ปะกั๋นเน่อ คืนนี้ตี้วัดกิ่วแลหลวงนะ ตี้วัดกิ่วแลหลวง งานศพตุ๊เจ้า อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร เจริญสุข เจริญพร ญาติโยมต้านพุทธศาสนิกชน ท่านผู้ฟังตังหลายทุกท่านทุกคน ก็มาปบปะกั๋นอีกนะ ในรายการปกิณกะแห่งธรรมะ ณ ตางสถานีวิทยุแห่งนี้ และในวันเวลาเดียวกั๋นนี้ 30 นี้ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมา